హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నేహాస్ ఐడియాస్. సో ఈరోజు వీడియోలో అయితే అండి ఇక్కడ నేను ఒక అన్బాక్సింగ్ అనేది చూపిస్తున్నాను. ఈ అన్బాక్సింగ్ తర్వాత మా గార్డెన్ అంటే నేను బాల్కనీలో పెంచుకునే గార్డెన్ అనేది ఏ విధంగా ఉంది అనేది కూడా చూపించి తెలుసుకున్నాను. సో అంతకంటే ముందు ఫస్ట్ టైం ఎవరైనా మన ఛానల్ని చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కనే ఉన్నటువంటి బెల్ బటన్ని కూడా ప్రెస్ చేయండి. ఇలా చేయటం వల్ల నేను అప్లోడ్ చేసే వీడియోలో ఒక నోటిఫికేషన్ అనేది వెంటనే వస్తుంది. సో చూడండి, ఇప్పుడు ఈ ఐటమ్ అనేది అన్బాక్సింగ్ అయిపోయింది. సో ఇది కూడా ఏంటంటే నేను అమెజాన్లోంచి తెప్పించుకున్నాను. ఎందుకంటే మనము ఇంట్లో కొద్దిగా డెకరేటివ్ ఐటెం లాగా పెట్టుకున్నాము అనేసి తెప్పించుకున్నాను. సో ఇప్పుడు దీన్ని ఏ విధంగా సెట్ చేసుకోవాలి, అసలు దీని క్వాలిటీ ఏ విధంగా ఉంది అనేది చూద్దాము. సో చూడడానికైతే బాగుందండి. నేను రేటింగ్స్ చూసే బుక్ చేసుకున్నాను. సో నాకు వచ్చిన ఐటెం కూడా బాగుంది, కాకపోతే ఒక చిన్న డ్యామేజ్ ఉందన్నమాట. సో అందుకని చెప్పి మళ్ళీ నేను దీన్ని రీప్లేస్ చేయాలనుకున్నాను. సో ఇప్పుడు ఒకసారి దీన్ని ఓపెన్ చేస్తాము. ఓపెన్ చేస్తే ఎలా ఉంటుందో ఐడియాకి వస్తుంది. దీనిపైన ఏంటంటే మనము ఫ్లవర్ వాజెస్ కానీ లేదంటే ఫ్లవర్ పాట్స్ కానీ అలా పెట్టుకోవచ్చు. సో అందుకని చెప్పి నేను తీసుకున్నాను అనమాట దీన్ని. సో చూడండి, ఇలా వస్తుందన్నమాట ఓపెన్ చేస్తే. ఇకపోతే ఇది సెంటర్లో ఒక ఫ్లవర్ వాజు లేదా ఫ్లవర్ పాట్ లేక సైడ్స్ అటు ఇటు పెట్టుకోవచ్చు అనమాట. కాకపోతే ఇప్పుడు నేను ఒక పర్పస్ మీద తీసుకున్నాను. కాకపోతే ఇది ఏంటంటే ఒక చిన్న డ్యామేజ్ వచ్చిందని చెప్పాను కదా. ఇక్కడ టాప్లో ఒక సైడు ఈ వుడ్కి కొంచెము క్రాక్ వచ్చేసి కొద్దిగా చీలిపోయింది అనమాట. సో అందుకని చెప్పి దీన్ని రీప్లేస్ చేయాలనుకున్నాను. సో ప్రస్తుతానికైతే ఇది ఇలా ఉంది. ఆల్రెడీ రీప్లేస్ కూడా పెట్టేసాము. ఒకవేళ వచ్చిన తర్వాత నేను ఎలా ఆర్గనైజ్ చేసుకున్నాను అనేది చూపిస్తాను. ఇప్పుడు మన గార్డెన్ చూసేద్దాం. మా చెట్లు ఈరోజు చెట్లు చూపిస్తారండి. చాలా రోజుల తర్వాత నేను మా చెట్లు చూపిస్తున్నాను కదా. యాక్చువల్గా ఊరికి వేసి వచ్చిన తర్వాత చాలా డ్యామేజ్ అయిపోయినాయి. ఉన్న వాటిలో కొన్ని, తర్వాత కొన్ని కొత్తగా తెచ్చుకున్నాను. అవి కూడా ఏంటో చూపిస్తాను. ఇది ఆల్రెడీ మీరు చూసే ఉంటారు నా బ్లాగ్స్లో. ఉసిరి చెట్టు, ఇది కొంచెం బాగా కొమ్మలు వచ్చింది. అండ్ ఇక్కడ తులసి, సో తులసి కూడా బాగా వచ్చింది. ఇదైతే బిల్వ వృక్షము. ఇది ఇక్కడ ఒక కొమ్మ ఉంది, ఇది కనిపిస్తుందా? ఇది ఇక్కడ ఈ కొమ్మ అయితే అసలు ఎండిపోయింది. అసలు చెట్టు రాదేమో పైకి అని అనుకున్నా. సరే అని చెప్పి మొదలు కట్ చేసేసాను అనమాట. కట్ చేస్తే ఇది ఇక్కడ కనిపిస్తుందా, మొదలు కట్ చేసింది. మొదలు అక్కడి నుంచి మళ్ళీ బాగా ఇగుర్లు వచ్చేసినాయి. చూడండి, ఆకులు కూడా ఎంత బాగున్నాయి కదా. బాగా యాక్చువల్గా శివుడికి పెట్టాలనుకున్నప్పుడు నలిగిన ఆకులు, చినిగిన ఆకులు అవి పెట్టకూడదంట. సో ఇట్లా ఉండేటి మనము పెడితే బాగుంటుంది. కాకపోతే ఈ చెట్టు పెద్దయ్యే కొద్దీ దీనికి ముళ్ళు ఉంటాయి కదా, ఆ ముళ్ళు ఆకులకి తగిలి ఆ ఆకులన్నీ చిరిగిపోతూ ఉంటాయి అన్నమాట. ఇట్లా లేతగా ఉన్నప్పుడు మనకి మంచిగా వస్తుంటాయి. నెక్స్ట్ అబ్బా, మా మల్లి చెట్టు అయితే ఎన్ని పూలు పూసిందో. యాక్చువల్లీ దీనికైతే వచ్చాక నేను ఈ ఆకులంతా దులిపేశాను. సో చూడండి, గుండు మల్లిది చాలా వరకు ఆకు మొత్తం దులిపేసి, ఆకు చెట్టు ఉండేటన్ని. తర్వాత అన్ని చిగుర్లు వచ్చేసి ఒక్కొక్క కొమ్మకి ఒక్కొక్క పువ్వు. చూడండి, ఇక్కడ చూడు, ఇక్కడ చిన్న చిన్న కొమ్మలైన ఇక్కడ అండ్ చూడు కనిపిస్తున్నాయా? ఇక్కడ ఇది ఒకటి, ఇక్కడ ఒకటి, అండ్ ఇక్కడ చూడండి, ఇక్కడ ఇవన్నీ ఒకేసారి కనిపిస్తే మనకి చాలా బాగుంటుంది. ఎంత పెద్ద చెట్టు అయిపోయింది. ఇంకా ఇదో ఇక్కడ ఇది ఇదైతే తమలపాకు చెట్టు. ఇది తెచ్చి ఇట్లా పెట్టాను అనమాట, బాగా అల్లుకుంటుందని. తమలపాకు మట్టుకు బతికింది. ఇది తెలుసు కదా, రణపాల. సో ఇది కూడా చాలా పెద్దగా అయింది. కాకపోతే ఇదండి, ఇక్కడ కొన్ని చిగుర్లు వస్తున్నాయి, పిలకలు. సో ఇప్పుడు ఈ చెట్టుని పీకేసి ఈ పిలకలు ఉంచుదామా అనుకుంటున్నా. చేయాలి, ఇది ఒక రోజు చేయాలి. లేకపోతే కరివేపాకు చెట్టు కూడా మోస్ట్లీ బాగా డ్యామేజ్ అయ్యింది. ఇప్పుడు కొంచెం పర్వాలే, బాగా వస్తుంది. ఇకపోతే నేను కొత్తగా తెచ్చుకున్నాను కదా, ఆ మొక్కలు ఏంటంటే అందులో నా దగ్గర ఎక్కువగా పూల మొక్కలు అనేటివి ఉండవు. ఎందుకంటే ఇవి పూలు ఎక్కువగా పూయవు, అందులో అంత నాకు ఎందుకో నచ్చవు అనమాట. సో అందుకని చెప్పి నేను మోస్ట్లీ మన హెల్త్ పరంగా, పూజల పరంగా ఉండేటివి తీసుకోవాలనుకున్నా, అట్టే పెట్టుకున్నా. కాకపోతే ఇది సంవత్సరం పొడవునా పూస్తుంది అన్నారు. ఇది నందివర్ధనము. సో అది ఇప్పుడు జస్ట్ ఒక 10 days బ్యాక్ తెచ్చాను. ఇది నందివర్ధన్. ఇదండి, ఇది నందివర్ధనము సంవత్సరం పొడుగున పూస్తుంది అన్నారు. సో అందుకని చెప్పి తెచ్చిపెట్టాను అనమాట, చూద్దాము అనేసి. నెక్స్ట్ ఇది మామూలుగా మల్లి చెట్టు, అది గుండు మల్లి కదా. ఇదైతే మామూలు దేశీ మల్లి. సో చూడండి, ఇక్కడ మొగ్గలు ఇక్కడ పూస్తున్నాయి. ఇంత ఆల్రెడీ స్మెల్ మట్టుకు భలే వస్తుంది. సో ఇది ఇక్కడ కొన్ని పిలకలు వస్తున్నాయి. ఇది ఇక్కడ
అవి కొంచెం ఇక్కడ ఇక్కడ పెళ్ళికి వస్తుంది కదా, ఇవి కొంచెం పైకి వచ్చినాక కుండీలో పెడదామని అందుకని తెచ్చి ఇట్ట పెట్టిన. కుండీలో పెట్టలా, కాకపోతే ఇది ఇక్కడ ఏందో చీమలు తినేస్తున్నాయి, పుట్టలు వచ్చేస్తున్నాయి, చీమల పుట్టలు దీంట్లోకి. అండ్ ఇంక ఇదొకటి. సో ఇది మనీ ప్లాంట్. ఇంత పొడుగును పెరిగింది ఆడ వరకు. దీన్ని ఇక్కడ చూపించు. ఇక్కడ ఇది చిన్న పాట్ అనమాట. సో చూడండి, ఇండోర్లో పెడదామని తెచ్చాను, మళ్ళీ పైకి రావట్లేదని ఇంక ఇట్లా ఎండలో పెట్టేసిన. ఇప్పుడు కొంచెం పెద్దదైంది కదా, ఇంకా పెద్ద పాటలే వేయాలి. ఇంకా ఇది కూడా ఒకటి. ఇదేంటి ఏమంటారు దీని పేరు మర్చిపోయినానే. ఏం పేరు అబ్బాయి దీని పేరు? ఏంటో పేరు మర్చిపోయినా, గుర్తు రావాలి మొత్తానికైతే. ఇది కూడా తీసుకొచ్చాను. సో దీనికి పాట్ తీసుకొచ్చి పాట్లో వేయాలన్నమాట. ఇవండి ప్రస్తుతానికి. అండ్ ఈ పక్క చూద్దాంరా, ఇక్కడ చూపించు. సో ఈ చెట్టు ఇది, దీంట్లో అలోవెరా వేసాను. ఈ అలోవెరా వేస్తే అది పెద్ద మొక్క ఉంది కదా, అది ఎండిపోయింది. ఇప్పుడు మళ్ళీ వేరేది తీసుకొచ్చేసా. ఇది కొనలేదులే, కింద నుంచి దొరికింది. కింద ఉంటే ఒక చెట్టు తెచ్చేసా, ఖాళీగా ఉందని. ఇక్కడ మెంతులు వేసినాయి, ఇక్కడ చూపించు. ఇక్కడంతా మెంతులు వేసాను, ఇది అట్టు వచ్చింది. ఇక్కడ చూడండి, ఇది వామాకు, ఇది కూడా చెడిపోయింది, డ్యామేజ్ అయిపోయింది. అండ్ ఇది మందారం. ఫస్ట్ తెచ్చిన కొత్తలో 4-5 పూలు పూసింది. ఇప్పటికి ఒక 7-8 months అవుతుంది ఇది వేసి. ఒక్క పువ్వు కూడా పూయిలా అట్టే ఉంది. నెక్స్ట్ ఈ తొట్లలో అన్నీ చచ్చిపోయినాయి అనమాట. ఇంకా అందుకని ఖాళీగా పెట్టిన. దీంట్లో ధనియాలు వేసున్నాయి, దీంట్లో అయితే మిరప గింజలు వేసాను, అవి మొలకలు వస్తూ ఉన్నాయి. ఇది వచ్చి శంకుపూల చెట్టు. ఈ చెట్టుకు ఉంటుంది కదా, ఇవి కాయలు కాసి ఆ గింజలు దాంట్లో పడినాయి. సో అదే వచ్చేసింది అనమాట ఆ శంకుపూలది. సో అక్కడ కొన్ని మొక్కలు ఉన్నాయి కదా, అవి ఎత్తి ఇట్లా వేయాలి. సో మొత్తానికైతే ఇక్కడ ఖాళీగా కొన్ని ఉన్నాయి, వీటిలో వేయాలన్నమాట. ఇంకా ఇక్కడ ఇదేం తెలుసా, మస్క్ మిలను తినేసినాక గింజలు వస్తాయి కదా, ఇది ఇక్కడ చెప్పి నేను ఇట్లా పెట్టినా అనమాట. ఈ గింజలు ఎత్తి పెడుతుంటే మా వారు ఎత్తి దాంట్లో వేసినాడు అనమాట. దాంట్లో వేస్తాయి అట్లా మొలకలు వచ్చేసినాయి. సో అవి ప్రస్తుతానికైతే అట్టుంది. ఓకే.